Elephant. Oh, itu. Mekuri. Oh, English one ki? Cat. Oh, bula. Itu ki oi? Itu mas. Itu mas. Bula dukun. Itu ki oi? Ki oi? Ki oi? A for ki হয়? E for elephant. নহয়, E for হে elephant. A for কি হয়? এইটো A for কি হয়? A for apple. অ', বঢ়িয়া। এইটো কি হয়? কোনটো? এইটো। কিতাপ। অ', কিতাপ। এইটো হয়। এইটো কুকুৰা। ইংলিছত কি হয়? Hens. নহয়। কি? কুকু। কুকু। ইংলিছত hen. ইংলিছত, এইটো কি হয়? কোনটো? এইটো, এইটো, এইটো। এইটো কণী হয়। অ', বঢ়িয়া দেখোন। এইটো কি হয়? এইটো কি হয়? কোনটো, কোনটো, কোনটো? এইটো, এইটো, এইটো। এইটো চিলা। অ', বঢ়িয়া দেখোন। অ'। এইটো কি হয়? তুমি কোৱা এবাৰ কি হয়? এইটো। এই তই এইটো কি সুধি আছ? এইটো, এইটো। ন, মই সুধিম এবাৰ দেই। মাছ ইংলিছত কি হয়? ইংলিছত cat. Fish. Fish. এইটো কি হয়? এইটো। C for কি হয়? Cat. Cat. বঢ়িয়া দেখোন। E for? E for হাতী। হাতী ইংলিছত কি কয়? ইংলিছত কি হয়? Elephant. Elephant. বঢ়িয়া দেখোন। I for কি হয় এইটো? সিংহ। L for? হাতী। L for? L for কি হয়? এইটো কি হয়? এইটো কি হয়? এইটো কি হয়? সিংহ। সিংহ। জানিও নাজানা ভাও ধৰে ই। তই নকৰিবি তেনেকে, তই গম পাইছ।